ผ่สีทองครับ แข็งคือเก่า สู้บ่ได้ สู้บ่ได้ สวัสดีครับ ป๋าทองนะครับ ไผ่สีทอง นี่นะครับ สัญลักษณ์ของไผ่สีทองนะครับ ก็คือป๋าทองเฮานี่แหละครับ นะ อธิวัฒน์ ไผ่สีทองนะครับ กำลังเข้าหางอยู่นะครับ นะ บั้งแรกของปีนะครับ โปรดติดตามนะครับพี่น้อง เอาป๋าไปไหน ปีนี้ สุขภาพร่างกายแข็งแรงบ่ครับ แข็งแรงครับ แข็งคือเก่า แข็งคือเก่า สู้บ่ได้ สู้บ่ได้ เอาละครับ ป๋าทองยืนยันแล้วนะครับว่าแข็งคือเก่า ไผ่สีทองครับ มันหมานนะ หำเฒ่า ไผ่สีทอง บั้งแรกของปีครับ ไผ่สีทอง สาม สอง หนึ่ง ไป ที่นี่เลย ระบบผ้าไหมทำงานครับ ไผ่สีทอง ลักษณะนี้น่าจะบ่มีปัญหานะครับ สำหรับไผ่สีทองนะครับ ร้อยผ่านไป สุดยอดของหาง ว่างหาง เป่าดีมาก มาตรฐานยังสูงเหมือนเดิมนะครับ ไผ่สีทอง รักษามาตรฐานได้ดีมากๆ นะครับ ถ้าอยู่ในลักษณะรูปลักษณ์แบบนี้นะครับ ใบมากนะครับ หวานเจี๊ยบ ไผ่สีทอง มันๆ นะ ไผ่สีทองครับ แต่ว่ามื้อนี้นั่นเป็นล็อตของ พระอาทิตย์ พระอาทิตย์ บั้งแรกครับ บั้งแรก บั้งแรกของปีกะถือว่าเป็นพระเอกในสนาม ครับ ทดสอบ ทดสอบ พี่น้องเอฟซีทางสูงเฮาได้ค่าบักเงาะเมือบ้าน เพราะว่าบั้งไฟบ่ค่อยผ่าน บักเงาะบ่มีเลยล่ะ เฮ็ดแนวใด ทุเรียน ทุเรียนแพง ทุเรียน กินเบียร์ก็ได้ดอก กินเบียร์ก็ได้ดอก ยังคือเก่า มาเหมือนเดิม เอาละครับ โอเค พาไปกินเบียร์ พาโดมไปกินเบียร์กัน จะได้ก็อย่าลืมฝากติดตามเฮาคือเก่า ออนซอนเดย์ ไผ่สีทองนะครับ ฝากติดตามเลยนะครับ หลายเพจอยู่นำกันก็มีแต่พี่แต่น้องกัน อ้าว โอเค สวัสดีครับ ครับผม ทางปุระเครื่องใน ทั้งรูปทั้งรอนะครับ มื้อนี้เสียเงินพอดี ก็จั่งว่าเป็นจั่งบุญ ไผบ่เอาเบียร์มาฝาก พอได้ไปอ้างเมียนะว่า ละฮะ ไปตั๋วเขาว่าสิไปตั๋วเขาบ่หมาน เมียใด เมียผู้เดียวนั่นล่ะ